రండి. ఏమైందన్నా? బాడీని పూడ్చాలి. పానం పోయేదారేదో చూసే కన్నే ఆడుందో కాలం మాడే ఆటల్లో పానం మన్నైపోయిందో నమ్మెన్నీడే పాడై ద్రోహం చేసే పాపం పండిందేమోలే నిన్నల్లోని నీ పాపాలే బాధై నీ వారంతా మోయాలే నువ్వంపినా సవాలుకే విదంపినా జవాబిలా నీ అంతులా చెరింది గాని గొంతని నెంకలా ముగింపిలా నీ ముందుకే చెరిందెలా ఈ వింతని విదందులా ఏ కంటిదో నీ అంతు చూసే కలా నీ అంతు చూసే కలా ఓహో నీ గుంత నిండిందిలా ఆహా నీ గుంత నిండిందిలా నీ గుంత నిండిందిలా పానం పోయేదారేదో చూసే కన్నే ఆదుందో కాలం మాడే ఆటల్లో పానం సవాలుకే విదంపినా జవాబిలా నీ అంతులా చెరింది గాని గొంతని నెంతలా ముగింపిలా నీ ముందుకే చెరిందెలా ఈ వింతని విదందురా ఏ కంటిదో నీ అంతు చూసే కదా బాలు టికెట్ కూడా బుక్ చేశారు కదా? 3 టికెట్లు బుక్ చేశాను. ఈ విషయం మన మధ్య ఉండాలి అంకుల్. ఊర్లో ఎవరికి తెలియకూడదు. పిల్లలు జాగ్రత్త. వాళ్ళేం దిగులు పడాల్సిన అవసరం లేదు. వీళ్ళు కూడా నేనే కొనేస్తాను. థ్యాంక్స్ అంకుల్. మీరు జాగ్రత్త. బయటికి టైం అవుతుంది. మేము బయలుదేరుతాము. నమ్మెన్నీడే పాడై ద్రోహం చేసే పాపం పండిందేమోలే నిన్నల్లోని నీ పాపాలే బాధై నీ వారంతా మోయాలే నువ్వంపినా సవాలుకే విదంపినా జవాబిలా నీ అంతులా చెరింది గాని గొంతని నెంతలా ముగింపిలా నీ ముందుకే చెరిందెలా ఈ వింతని విదందురా ఏ కంటిదో నీ అంతు చూసే కలా నీ అంతు చూసే కలా ఓహో నీ గుంత నిండిందిలా ఆహా నీ గుంత నిండిందిలా నీ గుంత నిండిందిలా నీ గుంత నిండిందిలా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.